এটা মিসিং করলে প্রবলেম। ও বাস, ভিউয়ার্স অকলরে কিছু কও। ইয়ো, ইয়ো, ভাই, না, না। আসসালামু আলাইকুম প্রাণপ্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ ভিউয়ার্স, আপনারা সবর দোয়ায় আমিও ভালা আছি। তো কিতা খবর ভিউয়ার্স, আপনারা সবর? আমার কোনো খবর উবর কিচ্ছু নাই ভিউয়ার্স। তো আছি, আপনারা ভিডিও দিয়া যাইতে আছি, যাইতে আছি, যাইতে থাকমু ইনশাআল্লাহ, আগামীতে দিয়া যাইতে থাকমু। তো আজকে ভিউয়ার্স আমি যাইরাম বারইয়াত, আজকে আমার জীবনর প্রথম মানে আমি রক্ত দিমু। সো জিনিসটা মানে মনে করলাম যে জিনিসটা আপনারার লগে শেয়ার করি, যেহেতু জীবনর প্রথম রক্ত দিরাম আমি, এর আগে কোনো সময় দিছি উছি না রক্ত, আতে উতে কিন্তু আমার এখন কাঁপের ভিউয়ার্স। তো কইলাম যে আজকে রক্ত দিলাই, জিনিসটা একটা ব্লগ করিলাই, আপনারার লগে শেয়ার করিলাই, ভালা অইবো, আপনারা সবাই দেখবা, এর লাগিও। আর ভিউয়ার্স, খুব শীঘ্রই আমরা কিছু ভালা ভালা ব্লগস আর যেগুলা আমরা সিলেটর বাইরা করমু। এখনো পর্যন্ত সিলেটর বাইরা কোনো জায়গাত গেছি না, গেছি না, যাওয়ার রিজন আছে, আমি রাখি দিছি এগুলা, মানে একটু মানে ডিফারেন্ট স্টাইলে মানে কোনো কিছু করার লাগিয়া রাখি দিছি, বারা গেছি না। বাট খুব শীঘ্রই আমরা সিলেটর বারা যাইমু, বিভিন্ন জায়গাত যাইমু, আপনারারে দেখাইমু। আপনারা সব আমরার লগে থাকবা আর বেশি বেশি করি আমারে সাপোর্ট করবা। আর অবশ্যই আপনারা যারা যারা আমার চ্যানেল সাবস্ক্রাইব করছইন না, অবশ্যই আমার চ্যানেল সাবস্ক্রাইব করি লিবা, সাবস্ক্রাইব করে bell icon press করতে ভুলবা না। আর অবশ্যই ভিউয়ার্স কমেন্টস মারবা, কমেন্টস করে কইবা আজকে ভিডিও কিলান অইছে, আর অবশ্যই ভিউয়ার্স লাইক দিবা। আর ভিউয়ার্স আছইন লগে অমিত, আজকে হেও দিব রক্ত, আমরা তিনো বন্ধু একলগে দিলাইমু রক্ত। হেও দিছে যদিও বাক্কা বার দিছে, আমি দিছি না, তো আজকে আমি পয়লা দিমু। তো ভিউয়ার্স, আউক্কা আমরা এখন যাইমু, আপনারা লগে থাকবা, সারা ভিডিও দেখবা। সো ভিউয়ার্স, আমরা এখন আছি বর্তমানে মাতৃমঙ্গল প্র্যাকটিস সেন্টার, অনো রক্ত দিমু। তো আপনারা যারা লাগে, আমার ও পজিটিভ রক্ত, আপনারা যদি লাগে 2 মিনিট ভিতরে নিতে পারবা আইয়া। আমার বি পজিটিভ। তো বি পজিটিভ নি? আমার বি পজিটিভ, কেউ যদি লাগে কইবা। আমরা দুনো বন্ধু আজকে একলগে রক্ত দিমু। আর আমি জীবনর প্রথম দিরাম রক্ত, আল্লাহ বুঝলাম না, তার মানে ডর ডরাইমু, লম্বা লম্বা সুই হারাই বাদে দিয়া। আর ভিউয়ার্স, ইবা আছইন আমরার প্রিয় ভাই, অমর ভাই। সো ভিউয়ার্স সকল দেখতা পাররা, আমার বন্ধু আসাদ আইছইন, তাইন রক্ত দিতা। তো বন্ধু, তুমি কিতা প্রথমবার দিরায় রক্ত? আমিও জীবনর প্রথম দিরাম রক্ত। তো আমি দিছি আরো আগে, বুঝছো নি? আর আসলে ভিউয়ার্স, যখন আমার মানে কোনো সময় রক্ত দিছি না, আজকে দিরাম জীবনর প্রথম রক্ত। আর আপনারা সময় আইবা রক্ত দিবা, রক্ত দেওয়া, বা রক্ত দেওয়া কিন্তু একটা ইবাদত। আর এমনি 3 মাস পর রক্তটা নষ্ট অই যায়। আর এটা এমনি 3 মাস পর রক্তটা নষ্ট অই যায়, সো ট্রাই করবা, যাওয়ার সময় 3 মাস পরে পরে রক্ত দিবা, স্বেচ্ছায় রক্তদান করবা। আইজ আপনারা কেউরে রক্ত দেইন, নেক্সট আপনিও রক্ত পাইবা। আর অবশ্যই কোনো একটা সংগঠন থাকিয়া ভালা কাম করবা, রক্ত দিবা, সমাজসেবা করবা, তো একদম সমাজসেবা কাম। ভাইর কথা কিছু কও। আর আমরার অমর ভাই আছইন সিলেটর, ও কিতাব, মানে, will পাওয়ার বাংলাদেশের জুনিয়র অ্যাডমিন। তার নাম will power. Will power Bangladesh. Will power বাংলাদেশের জুনিয়র অ্যাডমিন। নাম হইছে অমর জেট। অমর জেট। তুই ফুতে ফুতে রক্ত দিবি নাকি রে? না, আমি ঘুমাই ঘুমাই দিব। ঘুমিয়ে ঘুমিয়ে দিবি নাকি? আর আমরা আসাদ ভাই রেডি অইরা, আমরার ভাইয়ে খুব পরিশ্রম কররা তান তান পিছনে। আমি জীবনর প্রথম রক্ত দিরাম ভিউয়ার্স, আমার তো খালি দুকুর দুকুর করে, আসলে বুঝতে পারাম না। না, না ভাই, কোনো সমস্যা না। এ ভাই, আস্তে নিয়ে, জুড়ে উড়ে তো দিও না, হ্যাঁ? ফ্রি সাইজ না, তো কোন দিন নিতা? রিল্যাক্স থাকো, তোমার হার্টবিট কমাও, রিল্যাক্স থাকো। আমার না করে দেখি। আমি ফিট হয়ে যাই, আর না, হাতটা মোট করবা। হাতটা মোট করো। শক্ত করিয়া। হ্যাঁ? শক্ত করিয়া মোট করো। ভাই, নো টেনশন। ও তো ভাই, নিয়ে যাও, ভাই। শাবাশ। আসাদ ভাই এখন রক্ত দিলাইবো, আসাদ ভাই, ভাই, আসাদ ভাই। আসাদ ভাই, ভিউয়ার্স সকলরে কিছু কইবা নি? না ভাই, এটা মিসিং করলে প্রবলেম। ও বাস, ভিউয়ার্স সকলরে কিছু কও। ভাই, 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 ও বাস, ও বাস, ওই দেখো, ওই দেখো, ও বাস। ভিউয়ার্স সকলরে কিছু কও। আল্লাহ, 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 বিসমিল্লাহির রহমানির রহিম। ভাই, ভাই, দুখ পাইরাম। দুখ পাইবা তো ভাই, একটু শুয়ে আছো, মাইলে একটু দুখ পাইবা। শেষ, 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 শেষ। আল্লাহ, আল্লাহ, আমি আর রক্ত দিতে, আজ বেরোনো রক্ত দিতাম না আমি। এই, ধুর, কত বড় কান্দা, ওটা বড়। ধর বেটা। দেও, দেও না, চিন্তা করো। ওকে। ভিউয়ার্স, আপনারা আইবা, রক্ত দিবা, এবং রক্ত দেওয়া কিন্তু একটা ইবাদত, আপনারা জানেন। রক্ত দিবা, মানুষের হেল্প করবা, আর দোয়া পাইবা, সওয়াব হইব। তাও, প্রশ্ন রক্ত দিবা। ভাই, উনি দুখ পাইরাম বা, তো আমি বুঝলাম না। হ্যাঁ, এটা স্বাভাবিক। উনি দুখ পাইরাম। প্রথমবার, প্রথমবার স্বাভাবিক। ভাই, আমি শেষ। মাফ কইরা দেন ভাই, আর করিব না। So viewers, রক্ত দিয়া আইছি, আমি দিছি, আমি দিছি, আর আমার ভাই আছলা লগে। রক্ত দিছে, তারা খালি কইছে, মানষে খালি কয়, তারা খালি কইলো যে পিঁপড়া বুঝে কামড় মারে। আমার তো লাগছে ভিউয়ার্স, বাঘে কামড় মারিছে আতর মাঝে। ভিউয়ার্স, আপনারা দেখরা আমরার ভাই আসলে এটা মজা করি কইরা, কারণ এটাও বুঝাইতে চাইরা আসলে পিঁপড়ার কামড় তাইন বুঝছইন না। রক্ত দিছইন যেটা, আসলে তাইন খুব উপকারী একটা কাম করছইন, যার কারণে তাইন আসলে খুব ভালাও লাগে তানর কাছে। অমিত ভাই আছইন, অমিত ভাইও দিছইন, আলহামদুলিল্লাহ, অমিত ভাই নেক্সটও দিয়া যাইবা। আর দোয়া করবা ভিউয়ার্স আমার লাগিও, আমি জীবনে প্রথম রক্ত দিছি, দোয়া করবা যাতে প্রত্যেক মাসে মাসে আমি রক্ত দিতাম পারি। প্রত্যেক মাসে মাসে না, অন্তত পক্ষে 3 মাস, 4 মাস বাদে বাদে। ভিউয়ার্স, 3 মাস পরে পরে রক্ত দিমু। আর আপনার যদি কারো রক্ত লাগে, তাহলে অবশ্যই রেড ক্রিসেন্ট সোসাইটিত আইতে পারইন। আর বাইর আইয়া আপনারা রক্ত নিতে পারইন। আর যদি আজকে এক দুই মিনিট রক্ত লাগে, অবশ্যই আপনারা আইতে পারইন রেড ক্রিসেন্টো, আইয়া আপনারা রক্ত নিতে পারইন। আর আপনারা রক্ত দিবা ভিউয়ার্স, রক্ত দেওয়া কিন্তু একটা ইবাদত। শেষ। Thank you আমার ভাই, তো আইছো। আর বন্ধু, thank you তোমারও, তুমিও নিয়ে এসেছো আমাকে। সো ভিউয়ার্স, আপনারা দেখতা পারছইন, আমি রক্ত তো দিলাইছি, রক্ত দিয়া আমরা নাস্তা করছি এখন। রক্ত দিয়া নাস্তা করছি, নাস্তা করিয়া এখন বাসায় যাইমু গিয়া। আর ভিউয়ার্স, অবশ্যই আপনারা সবাই দেখবা। আর বন্ধু অমিত, কিছু কইলাও, এন্ডিং তো অই যার। আর কিতা কইতাম? বাই বালা তুমি। তো ভিউয়ার্স, আশা করি আজকে আপনার ভিডিওটা আপনার ভালা লাগবো। ভিডিও যদি ভালা লাগে দেখেন ভিউয়ার্স, অবশ্যই লাইক দিবা, কমেন্টস করবা, আর অবশ্যই সাবস্ক্রাইব মারিয়া bell icon press করতে ভুলবা না। সো ভিউয়ার্স, ভালা থাকবা, দেখা অইবো অন্য দিন next vlog, next জাগাত। তত পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ। পিস।